안녕하세요. 인성이 재미있는 채널의 김민성입니다. 오늘 홀로 라이브 드림즈 할 건데요. 제가 스토리 찍다가 중간에 말아가지고 용량이 부족할까봐 그래서 다시 찍었거든요. 이번엔 리듬 게임 한자로 도전할 겁니다. 난이도는 처음이니까 쉬운 거더라고. 자, 시작합니다. 이거 프로스카 해봤을 때 이 게임 프로스카랑 좀 비슷하거든요. 오. 이거 쉽네요. 쉬워. 이거 초3 때 프로세카 해봐가지고 이 게임 프로세카랑 좀 비슷하거든요. 여러분들 아시다시피. 근데 여기서 미쿠를 존재하지 않거든요. 벌써 클리어 해버렸어? 오늘 영상 여기까지 하고요. 다음 시간에 더 많은 걸 찍어오도록 하겠습니다. 여러분들 다음 시간에 봐요. 안녕.